హాయ్ అండి, వెల్కమ్ టు మహేష్ హ్యాపీ హోమ్. నేను మీ మహేశ్వరి. ప్రొద్దున్నే పూజ అయితే కంప్లీట్ అయిపోయింది. ఈరోజు మా చిన్న అబ్బాయి బర్త్డే. గుడికి వెళ్ళే టైం కూడా లేదండి. పొద్దున్నే వెళ్ళిపోతారు కదా స్కూల్స్కి, 7 వరకు వెళ్ళిపోవాలి. అందుకని ఇంట్లో దీపం పెట్టేసుకొని వాళ్ళనైతే స్కూల్కి రెడీ చేసి అయితే పంపించాను. వాళ్ళు స్కూల్కి వెళ్ళిన తర్వాత అరటి చెట్టు గెల వచ్చింది. సరే చూద్దామని చెప్పేసి అయితే వెళ్తున్నాను నేను అక్కడికి. అటు చెట్ల లోపలికి వెళ్ళడానికి అయితే ప్లేస్ లేదు అసలు. మొత్తము స్వీట్ పొటాటో మల్లె చెట్లు అన్నీ అయితే ఫుల్ నిండిపోయి ఉన్నాయి. చిన్న జాలి ఉంది ఇక్కడ, పెద్దగా ప్లేస్ కూడా ఏం లేదు. సరే గెల ఎలా వచ్చిందో చూద్దామని వెళ్ళాను. అసలు చూడండి, గల్లీలో మొత్తం నేను కూడా కనిపించట్లేదు అసలు. మీకు ఇలా ఉంటే తప్పక కనిపించట్లేదు. అక్కడికి వెళ్ళి అయితే చూస్తున్నాను. చూడండి, గెలలో అక్కడక్కడ పండ్లు అయితే మాగిపోయాయి. ఇవి మనకు బయట ఎల్లో కలర్ దొరుకుతాయి కదా, అలా అయితే ఉంటుంది. ఇది ఇలా గ్రీన్ కలర్లో ఉంటుంది, చాలా స్వీట్గా ఉంటుంది. ఆర్గానిక్ అండి, అసలు ఎలాంటి కెమికల్స్ వాడుకోకుండా మనం ఓన్గా ఇంట్లో ఎరువులు పెట్టేసి పండించుకున్నది. చాలా స్వీట్ అంటే చాలా బాగుందండి అరటి పండ్లు. మొత్తము ఇక్కడ మా లైన్లో మొత్తం అందరికైతే, మా వీధులు అందరికైతే పంచాము. చాలా బాగున్నాయి. ఒక్కటే గెలకి మొత్తము 140 అరటిపళ్ళు అయితే వచ్చాయి. ఇవి నాకైతే అందలేదు కోయడానికి. తర్వాత మా పెద్దోడిని పిలిచి అయితే కోయించాను. చూడండి, కలర్ అయితే ఈ విధంగా పండిపోయింది. మొత్తం పండినవి తీసుకున్నాము. గెల అయితే ఒకేసారి దింపడానికైతే వీల్లేదు, అసలు పోవడానికి ప్లేస్ లేదు లోపలికి. అందుకని పండినవి ఒక్కోటి తీసేస్తున్నాము. మొత్తము రోజు కొన్ని తీసుకుంటున్నాము. ఈ రోజుకైతే ఇవైతే చెట్టుకు మొత్తం ఆగినాయి. గెల ఒకేసారి దింపేస్తే అన్నీ ఒకేసారి చూడడానికి కూడా బాగుంటుంది కదా, అలా అనుకున్నాము. కానీ అది దింపడానికి వీల్లేదు, అందుకని ఈ కొన్ని అయితే దింపుకున్నాము. పండ్లు అయినవి చాలా స్వీట్గా అయితే ఉన్నాయి. చూడండి సైజ్ ఎంత పెద్దగా వచ్చాయో. ఓన్లీ ఆవు పేడ ఎరువు అది మాత్రం వేసాము, ఏ కెమికల్స్ అయితే వాడలేదు. అరటిపళ్ళు అయితే చాలా బాగున్నాయి. ఏదైనా మనం పండించుకుని తింటే అది చాలా హ్యాపీ కదండి. నాకైతే పిచ్చి హ్యాపీ. తర్వాత కేక్ తీసుకొద్దామని బేకరీకి అయితే వెళ్ళాము. అక్కడైతే నేమ్ రాపిస్తున్నాము కేక్ మీద. ఎంత ఈజీగా వేసేస్తున్నారు చూడండి, కోన్ తీసుకుని వాళ్ళు. నేమ్ మీరు రాస్తారా మేడం, లేకపోతే స్పెల్లింగ్ చెప్పండి నేను రాస్తానైతే అన్నారు వాళ్ళు. నాకు అసలు కోన్ పిండడమే, మైదాకు మన గోరింటాకు కోన్ ఉంటుంది, అది వేయడమే రాదు నాకు. నేనే అలా దాంతో రాస్తానని చెప్పేసి వాళ్ళని అయితే రాయమని చెప్పాను. స్పెల్లింగ్ అయితే చెప్పుకున్నాను అంతే. అక్కడ కేక్ అయితే బాక్స్ అయిపోయింది, ప్యాకింగ్ మొత్తము తీసుకొని అయితే వస్తున్నాను. ఇది కేఎస్ బేకర్స్ అండి, నాచారంలో ఉంటుంది, చాలా ఫేమస్. ఇది టేస్ట్ కూడా చాలా బాగుంటుంది, కాస్ట్ కూడా అదే విధంగా ఉంటుంది. అక్కడ కేక్ తీసుకొని అయితే ఇంటికి వచ్చాము. ఫుల్ వర్షం పడుతుంది బయట. చూడండి, రెయిన్బోస్ 2 వచ్చాయి. కొద్దిగా ముందు అయినా చూస్తుంటే చాలా బాగుండేది అనిపించింది. ఫైనల్ మొత్తం ఇంత ఇలా అయిపోయేటప్పుడు అయితే షూట్ చేసాము. ఇలా చూడండి, 2 రెయిన్బోస్ ఎంత బాగున్నాయో ఇప్పుడు క్లియర్గా కనిపిస్తుంది చూడండి. ఇక్కడ నుంచి అయితే ఒరిజినల్ వీడియో అండి, నో వాయిస్ ఓవర్. చూడండి మీరు కూడా. హ్యాపీ బర్త్డే బంగారం. చూడు పుయ్యకోనికి తిరుగు. పెట్టు. హ్యాపీ బర్త్డే చెప్పు. హ్యాపీ బర్త్డే చెప్పు. ఇదేదో బాగుంది. సూపర్ రా, పడుకున్నట్టు అది. నాటి
సాయి తీసుకో ఫస్ట్. సాయి కావాలి. కేక్ కటింగ్ అయిపోయింది, పిల్లలందరూ కూడా కేక్ తిన్నది అయిపోయింది. తర్వాత అందరు కలిపి ఒక గ్రూప్ ఫోటో దింపుతానని చెప్పేసి అందరికీ ఒక ఫోటో అయితే దింపాను. అందరూ వెళ్ళిపోయారు, ఎవరి ఇళ్ళకి వాళ్ళు. బాగా వర్షం పడుతుంది. తర్వాత నేను ఆలోపు అయితే దమ్ బిర్యానీ అయితే ప్రిపేర్ చేశాను. పిల్లలు తొందరగా వెళ్ళిపోయారని, టైం ఉంది అని ప్రిపేర్ అయితే అయిపోయింది. దమ్ బిర్యానీ చాలా బాగా వచ్చింది. కొద్దిగా చికెన్ ఉంచేసి కొద్దిగా గ్రేవీ అయితే చేశాను. మసాలా కంపల్సరీ ఉండాలి కాబట్టి వాళ్ళకు కలుపుకోవడానికి, అందుకు ఆనియన్స్, లెమను. చికెన్ బిర్యానీ, ఈ ఫిష్ కూర అయితే ఇది వండడం అయితే వచ్చు, కానీ అది కరెక్ట్ ఫిష్ అయితే ముక్కలు ఇరిగిపోకుండా పెట్టాలి. చికెన్ బిర్యానీ అయితే కరెక్ట్ కింద నుంచి ముక్కలు రావాలి. ఇలా వడ్డించడం అయితే నాకైతే రాదు, వండడం అయితే పర్ఫెక్ట్గా వండుతాను, కానీ వడ్డియాలంటే నాకు కాస్త భయం. అందుకే మా ఆయనకు చెప్పేస్తాను, అందరు ప్లేట్లో ఆయన పెట్టేస్తున్నాడు. ఇదే అండి ఇవాళ వీడియో. మీకు అందరికి నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.